심혈관 질환이 가장 중요합니다. 자칫하다가 한 번에 큰 위기가 올 수도 있기 때문입니다. 이렇게 힘든 심박 속에서 우리의 심혈관 건강이 지켜지는 것입니다. 안녕하십니까 여러분, 오늘의 스프린트 인터벌 트레이닝입니다. 스프린트 인터벌은 15초간의 전력 질주, 45초간의 휴식, 이것을 24번 반복하는 아주 짧고 폭발적인 운동입니다. 심혈관 저랑 질환, 뇌졸중 등등이라고 하죠. 이것은 아주 갑작스럽게 찾아옵니다. 그냥 핑 돌아서 쓰러지는 것입니다. 그러면 빨리 심박을 다시 복구를 시켜야 하는 것입니다. 그리고 응급실로 가서 CPR을 하고 엄청나게 가슴을 때려서 살려내는 것입니다. 거기에다 또 스텐트 하나를 집어넣게 되는 것입니다. 가격도 물론 엄청나게 비쌉니다. 이만한 튜브 하나 몸에 심는데 약 1,000만 원 돈이 들기 때문입니다. 이 질병의 원인은 딱 하나입니다. 그냥 심장으로 오는 혈관이 좁아져 있는 것입니다. 흔히 말하는 AGE로 인해서 좁아진 것입니다. 하지만 이것은 가장 치명적인 것이 무엇일까요? 이렇게 아무도 없는 공간에서 쓰러지면 어떻게 도움받을 곳이 없습니다. 그리고 도움을 받아서 병원에 갔다 하더라도 혹시나 잘못되면 엄청난 신체의 장애를 만들 수도 있는 것입니다. 그렇기 때문에 이 심혈관 질환 관련해서는 결코 우습게 봐서는 안 되는 것입니다. 이 짧고 폭발적인 스프린트 인터벌, 이것을 마치고 가뿐심을 몰아쉬실 때, 그때 저희 혈관들은 수축하고 팽창하고 수축하고 팽창하고 아주 큰 운동을 하게 되는 것입니다. 이것이 바로 스프린트 인터벌의 가장 큰 장점이 되겠습니다. 근육, 지방 제거뿐만 아니라 심혈관까지 깨끗하게 관리를 할 수 있기 때문입니다. 물론 여기서 저녁 단식을 취하게 되면 이제 새벽 3시에서 5시 사이에 온몸에 있던 찌꺼기를 다 잡아내 세포 자가포식 그리고 지방의 제거가 일어나기 시작하는 것입니다. 일단 혈관은 깨끗해야 합니다. 혹시라도 응급실에 절대 실려가서는 안 됩니다. 거기서는 사람 생명을 살리는 게 우선이지 거기에 대한 부작용은 우선은 아니기 때문에, 그렇기 때문에 평소에 이렇게 가빠른 호흡 일주일에 딱 4번 아니면 5번 하시기 바랍니다. 이 또한 15초의 전력 질주이기 때문에 실제 전력 질주 하는 시간 6분밖에 되지 않는 것입니다. 따라서 일주일에 24분 곱하기 5번, 이 정도 시간만 여러분이 투입을 하시게 되면 튼튼한 혈관을 얻을 수가 있는 것입니다. 이것이 바로 우리가 살아갈 첫 번째 필요 조건. 꼭 명심하시기 바랍니다. 심혈관이 깨끗하면 좋다가 아닙니다. 심혈관은 무조건 깨끗하고 건강해야 하는 것입니다. 시청해주셔서 감사합니다.